আসসালামু আলাইকুম, welcome back to my channel ইমা জুমন। আর আমি ইমা আছি আপনারার লগে। আশা করাম আপনারা সবাই যে যেনো আছইন আল্লাহর রহমতে সুস্থ এবং নিরাপদে আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। সকাল 8:30 বাজের, আলিশা জিবরানরে স্কুলো দিয়া এখন আমি ঘরো কিছু টুকিটাকি কাম কাজ আটাইমু। আর আজকে কিছু নতুন অনেক জিনিসগুলা ঘরো আনা অইছে, আপনারার লগে অনেক কিছু শেয়ার করছি, আবার অনেক কিছু শেয়ার করা অইছে না। লাস্ট টাইম আইকিয়াত গেছলাম, অউ ফ্লাওয়ারগুলা আর্টিফিশিয়াল, দেখতে কিন্তু একবারে রিয়েল লাগের। তো এই ফুলগুলা আনার পরে আমি ওরকম বাজর মাঝে রাখি দিছি, অনেক কিছু এখনো ঠিকঠাক গুছাইয়া রাখতা পারছি না, খালি আনিয়া রাখিয়ার, আনিয়া রাখিয়ার। তো সময় বা দেখা যায় অনেক সময় সময় পাই না বা করিয়ার, আলসেমি করিয়ার রই গেছে। তো অউ সপ্তাত আমরার ঘরো কুটুম আইরা অনেক দূর থাকি, তো কইমুনে কে আইরা, কারণ যেহেতু আইবা আপনারার লগে শেয়ার করমু। তো কই ঘরো কিছু টুকটাক কাজ যেগুলা আছে সুন্দর করি গুছাইলাই, কারণ এক সময় পরে পস্তাইমু, গুছাইমু, আর কুটুম অকল আইয়া খালি এলোমেলো দেখবা সবটা। তো ফ্লাওয়ার ওগুলা আনিয়া রাখছিলাম যে এখন আমি বাজর ভিতরে রাখি দিলাম। তো এগুলা সুন্দর করিয়া যে ট্যাগগুলা কাটার পরে এখন অউ বাজর লাগিও আমি আনছি স্পেশালি। আর অউ বাজর ফুলগুলা আমি কই রাখছি, পরে একটু পরে দেখাইরাম আপনারারে। তো এই তো আমি ফুলগুলারে এখন পয়লা বাইন্ড করছিলাম না, মানে লম্বা যে সাইজ দিছে, অউ সাইজ করি রাখি দিছলাম। বাদে দেখি কিলা একটা লকলকা লাগের, মানে আরও লাগবো ফ্লাওয়ার, নাইলে সুন্দর লাগতো নায়। তো কইতে আর ওলা বাইন্ড করিয়া দেখি কিলা লাগের। তো পারফেক্ট আমার কাছে মনে অর যে ওলাও সুন্দর অইবো। আর ই বাজো আসলেই এই ফুলগুলা আমি যে সময় আইকিয়াত গেছি দেখি আমার খুব ভালা লাগছে। আরও অনেক কালেকশন আছে আইকিয়ার, অউ জিনিসগুলা আমার খুব ভালা লাগে যে আর্টিফিশিয়াল প্লান্ট কও, ফ্লাওয়ার্স কও, ওগুলার মাঝে তারা অনেক আপডেট দেয়। আর এই যে ফ্লাওয়ার ওগুলা অইছে গিয়া এক এক পিস 150 করি পড়ছে। তো অনেকে আমারে জিকাইবা বা অনেকর কনফিউজড থাকতা পারইন, তার লাগি দামও কইলিলাম। তো 150 করি আমার কাছে তো খুব ভালা একটা প্রাইস লাগের, কারণ অন্যান্য সময় অন্যান্য শপো দেখছি অনেক দাম। তো কোয়ালিটিও মাশাআল্লাহ অনেক ভালা, দেখতেও লাগের যে এগুলা একবারে ফ্রেশ। তো আমি এগুলা সব জায়গা মতো রাখিয়া বাজো সুন্দর করি গুছাইয়া রাখিয়া আস্তে আস্তে ঘরো কিছু টুকটাক কাজ করমু। আর পরে আজকে শপিংও যাইতাম, গ্রোসারি বাজার আর বিএনএমও যাইমু। তো এই যে এই আগের ফুলগুলা আমি ওরকম আমার পারচেজর মাঝে আনিয়া রাখছি। আর পারচেজও অনেক নতুন নতুন জিনিস অ্যাড করছি, যেমন কিতা গো, আস্তে আস্তে কি আইডিয়া করাম কোনানো কোন জিনিস রাখলে ভালা অইবো। অইছে একটা ঘড়ি আর ফ্রেমও আনিয়া রাখছি। তো এই অইলো গিয়া আমার সমাচার। পরে আমরা রেডি অই গেছি, রেডি অই উড়াতাড়া করি রেডি অইয়া এখন বিএনএমও বারাইছি, বিএনএমও যাইমু ফার্স্টে। অসল টাউনো আইছি, আমরার লাগা টাউন। তো অনেকে আমারে জানতা চাইন যে কোন টাউনো থাকি। তো অসল টাউন আমরার ঘর থাকি মাত্র 5 মিনিট লাগে। 5 মিনিট কিতা কই, সরি, 10 মিনিটও লাগে গাড়িয়ে যাইতে। তো 5 মিনিট তো আমরার টাউনও। তো কান্দা কাছা কি নেক্সট টাউন কইতে পারইন অসল। তো অসলও প্রায় সময় আওয়া পড়ে, কারণ অসলও অনেক কিছু মানে বেশি বেশি পাওয়া যায়, যেহেতু বিগ টাউন। আর দেখা যায় যে এক এক সময় এক এক জায়গাত গেলায়, আইডিয়া নিলায়, দেখলায়। তো একটা অইছে গিয়া অসলর বিএনএম। তো বিএনএমও আওয়ার পরে দেখি যে ই বিএনএমও যত সেল, এক একটাত এক এক লাখান দেখি। কোনো কোনো বিএনএমও আবার সেল নাই, কোনো জিনিসও পাইতায় না, আবার অনেক সময় পাওয়াও যায়। তো আমি আর্টিফিশিয়ালর যে প্লান্টর সুন্দর সুন্দর ফ্লাওয়ার্স, ওগুলা তো সব সময়ও আমার একটা অভ্যাস যে আইলে এগুলা না দেখিয়া আমার শান্তি নাই। কিনি না কিনি, জাস্ট দেখলায় আর আইডিয়া নিলায়, আপনারার লগেও শেয়ার করলায়। তো ভালা লাগাটা থাকিও আপনারার লগে শেয়ার করা। এই ধরনের প্লান্ট আমি আগেই নিছি গি, বাট সেল দিলাইছে, এখন খারাপ লাগে। আমি কই যে সময় আমি ফুল প্রাইসে নিছি, এখন সেল দিছে। আর সবচেয়ে ভালা লাগার বিষয় অইছে গিয়া কুশন পাইলিছি সেলে, এখানো 5 পন করি দিছে কুশন, আমি দুইটা নিছি। তো এর আগে এগুলা আছিল 14 পন করিয়া, 15 পন করিয়া। তো 5 পন করি পাইয়া আমি অনেক খুশি হই, তে আর নেইগি দুইটা, আমার দুইটাও লাগবো লিভিং রুমর সোফার লাগি। পারফেক্ট দুইটা কি দুই কালারর লইছি। তো যাই হোক, এখন আমরা বাঙালি দোকানো আইছি, বিএনএমর শপিং টপিং শেষ করিয়া বাঙালি দোকানো আইয়াও আমরা কিছু বড় পরিসরে শপিং টপিং করমু, কারণ যেবারও বাঙালি শপো আই, চেষ্টা করি এক মাসর লাগি নিতাম, কি যেটা যেটা লাগে। তো দেখা যায় তো আমরা তো আর আসলে ডিপেন্ড করবো খাওয়া দাওয়ার উপরে, যে সময় যে বেশি লাগলে হয়তো বা মাঝে আবারও আওয়া লাগে। তো আগে এমনি একটা টার্গেট করি নিলাইগি, বেশ করি যেলা ফ্রিজ ভরি যায় আর সব সময় তো আওয়া যায় না, ওই হিসাবে তো ছোটো মাছ, বড় মাছ, মশলাপাতি, তারপরে সবজি বাজার করমু আজকে। আনাবিয়ারে লগে করি লই আইছি, আলিশা জিবরান তো স্কুলো থাকায় আমরা দুইজনে খুব মানে তাড়াহুড়া করিয়া দুইজনে দুই বায় থাকি যেটা দরকারি জিনিসপত্র ওগুলা শপিং করিলাইমু। তো এখন আমি আইছি ফ্রোজেন জিনিসপত্র, কি যেটা যেটা সমোসা, সিঙ্গারা, রোল, এরপরে সবজি, ই সাইডে সব কিছু আর কি ফ্রোজেন। তো ওলা কিতা ফ্রিজর মাঝে থাকে যে প্যাকেটর মধ্যে, খুব ভালা লাগে আসলে। নাইমামু থাকি কানামামু ভালা। আমার কাছে মনে হয় খারাপ লাগে না, সুন্দর করি রান্ধিলে সব কিছু মজার। আমড়া এক প্যাকেট, বেলফই এক প্যাকেট, তারপরে বড়ইও নিমু আমি। আরও আরও যেটা ফ্রোজেন সবজি লাগবো নিমু, এই যে বড়ই। তো আমার কাছে লাগে যে তুমি যদি জুত করি রান্ধো তাইলে তেমন খারাপ লাগে না। তো স্লো হিটে আস্তে আস্তে সুন্দর করি জুত করি আমি রান্ধি, ওটার লাগি যে সময় রান্ধি মনেও হয় না যে কেউ না কইলে বুঝাও যায় না যে এগুলা ফ্রেশ নি না ফ্রোজেন। এই যে এখানো সিঙ্গারা সমোসা, আজকে সিঙ্গারা সমোসাও নিমু, যেহেতু কুটুম আইতা, তো আমার আর তো সময় নাই, এক সপ্তাহও আছে আর আইবা তারা। আর আলিশা জিবরান আনাবিয়ারে লইয়া এখন আর ইতা ঝামেলা তেমন একটা করি না, কই কিনিয়া নেইগি। তো আমি এখান থাকি ভেজিটেবল সমোসা আর Rolle's, chicken roll, তারপরে কিতা গো, চিকেন সমোসা, ফ্রোজেন যেটা যেটা আছে, যেমন পরোটা, এরপরে সিঙ্গারা, সমোসা, যেটা কি ভালা লাগবো সব কিছু আমরা শপিং করলাম। একদিকে আলিশার আব্বু কররা, একদিকে আমি করলাম। আর এই তো আমরা সিলেটির সবচাইতে ফেভারেট যে খানিটা, সাতকরা, সাতকরা, আদা জামির, হকল জিনিস পাওয়া যায় ওলা প্যাকেটো প্যাকেটো করিয়া। তো এই কথাগুলা যারা বাংলাদেশো থাকইন তারার উদ্দেশ্যে কইরাম, আর যারা তো বাইরা দেশো থাকইন তারা তো আর জানইন, সেমাই নিমু। তো লাচ্ছা সেমাই দেখি আর কোনটা গুড প্রাইস, কোনটা বালা। তো আমি ওখান থাকি দুইটা নিমু, দুই প্যাকেট। আর আগেও আছে ঘরর, তো কই দুই প্যাকেট নেইগি। তো যেটা যেটা আর কি মনে করো মোটামুটি শেষ অই যার, ওগুলা নিরাম গি। এক প্যাকেট জয়ত্রী নিরাম, জয়ত্রী এক প্যাকেটর দাম পড়ছে 10 পাউন্ড। তো জয়ত্রী নিমু, কারণ জয়ত্রী অনেক দিন অইছে নিছি না, আর এক প্যাকেট নিলে মনে করো 4-5 বছর যাইবগি। তা তো এক টুকরা ছোটো দেওয়া লাগে। আর মশলার আইলো আইয়া হারলে মাথা নষ্ট অই যায়, কত ধরনের ওই যে মশলা আছে। তো আমি এখান থাকি মিক্স মশলা নিমু, তারপরে এক প্যাকেট ধনিয়া পাউডার নিমু। তো এক এক ব্র্যান্ডর এক এক ধরনের প্যাকেট। তো শপিং টপিং করাত লাগলে বুঝা যায় যে মানে কোন ব্র্যান্ডর নিতাম। তো আমি সব সময় ইস্টার্ন ব্র্যান্ডর যে একটা চেষ্টা করি। আর রাজা ওটাও ভালা লাগে। যাই হোক, এখন আমরা দুইজনে মিলিয়া শপিং টপিং করি লাইছি। এখানো কান্দাত আইয়া নাগামরিচ, নাগামরিচ নিমু কয়টা, নাগামরিচ দেখছি। আর নাগামরিচ মাশাল্লাহ বালা যে সেন্ট। তো নাগামরিচও লইছি। এখন এক ঝলক আপনারারে পুরা বাঙালি শপর ভিতরটা দেখাই। তো এই যে বাঙালি দোকানো আইলে তুমি মনে করলা যে নিজর দেশর সব জিনিসগুলা পাইলায়। আর ভালাও লাগে আসলে এই জিনিসগুলা বিদেশর মাটিত। এই যে কুল বড়ই, বড়ই আইছে নয়া, সব ধরনের সবজি, কুমড়া, লেচু, দেশি আদা, তারপরে ওইগুলা আর কি, মুখি টুকি, সব তাজা তাজা লাগে। আমরা সব করে শপিং করি লিছি। দুলাভাই আওয়া উপলক্ষে বিগ শপিং শেষ করিয়া শালা বাবু, শালা বাবুর মুখ দেখ। 120 পদ হইছে বাজার। যেটা বাজার করি আর তার পক্ষে সব খাতাত লিখে রাখ। দুলাভাই আইলে দুলাভাইর পকেট মারমু। খাতাত লিখে রাখিও। আচ্ছা, খাতাত লিখে রাখা হইলো। দুলাভাই আওয়া উপলক্ষে আমরা শপিং করছি। আসলে দুলাভাই আওয়া উপলক্ষে না, লাস্ট মনে হয় বাক্কা দিন হয়ে গেছে আমরা এই যে শপিং টপিং করছি না। বাঙালি দোকানো তো মনে করো ও আইলা, এক লগে শপিং করলা। কয়দিনর লাগি। একলগে শপিং করিয়া নিলাইগি, সবসময় আওয়া অয় না, এক মাসর লাগি নিলাইগি, না কমপক্ষে এক মাসর শপিং বাজার হাট করা অইছে। তো আজকের ছোট্ট ব্লগ সবাই আশা করাম এনজয় করছইন। আমি দেখাইছি যে আমরার ইউকেত বাঙালি গ্রোসারি শপো কিতা কিতা মোটামুটি মিলে সপ্তাহ। তো ঘরো গিয়া দেখাইমুনে কিতা কিতা কিনা অইছে পাট পাট করিয়া। এই যে বড় পরিসরের শপিং, এখন আস্তে আস্তে গুছানি, গুছাইয়া তো অইবো। তো একটু পরে আলিশা জিবরানরও তো তাই তো স্কুল থাকি আনা। তো সবটা মোটামুটি আনার পরে আস্তে আস্তে গুছাইলাইমু। আলিশা জিবরানরে স্কুল থাকি আনার সময় অই যার, তাইন আনি আনছইন গিয়া, আমি বাদে তা আটাইলাম। তো জিবরানে এই যে ললিপপ একটা লই আইছে স্কুল থাকি আইয়া। আনাবিয়ায়ও সেম, আনাবিয়ার জ্যাকেট এখনো খুলছি না, যে ঠান্ডা লাগের। তো উইন্ডো খুলিয়া দিছলাম, কই দেয়ার থাকউক, তাইর হালকা পাতলা জ্যাকেট আছে, ফিন্দো থাকউক। তো তাইও এর মাঝে তারারেও আনলা স্কুল থাকি আনার পরে। তো স্কুলো তারা আইতে সময় মাঝে মাঝে সুইট দেয় বাচ্চাইন্তর, কুনু অন্যান্য বাচ্চাইন্তর বার্থডে উডডে অইলে মেবি। তো তার ফ্রেন্ডর বার্থডে আছিল, হে কিতা লই আইছে, সুইট লই আইছে। তো আনাবিয়ারও একটা কৌতূহল, হে তাই ললিপপ খাইতো। এর আগর দিন ওলা সেম, তা আমি আখতা আইয়া দেখি, আমি এখন না কররাম করি জিবরানে দের না, বা আমি চাইরাম করি দের না, আমি চোখ ফিরাইলে হে ইগুরে খাওয়াইলাইবো সারাটা। তো গতকালকে দেখি কিতা অইছে, হে টেবুলর তলে হামাইয়া হে ললিপপ খাইরো, তাইরেও খাওয়াইরো। আর আমি আসলে আনাবিয়ারে এখন এলাও করি না, এখনো পর্যন্ত সুইট উইট দিছি না। আর তাইও নানি হিতা যে খাইন, আর বাচ্চাইন্তর যে সুইটর একটা লোভ, ওই যে লুকাইয়া দিলাইছে। তো আমি না করলে তো চাইবো। হকল নাটক আমরার ঘরো। আমি আসলে কত যে নাটক আমার ঘরো, আমি কি সব কিছু ম্যানেজ করি, ইতা দেখলে আস্তে আস্তে মরবা আপনারা। এই যে জিবরানে এখনো কাপড় চোপড় খুলছে না, তো তারারে ফ্রেশ করমু। আজকে মাদ্রাসাও আছে আলিশার, তো আলিশা জিবরানরে ফ্রেশ করানির পরে মাদ্রাসা দিলাইমু আলিশারে। আর প্রতিটা সময় এই যে খালি পালঙ্গর তলে দুইওটা ভাই বইন আছইন, খালি গুটুর গুটুর করাত। তো এর ভিতরে ফ্রেশ করাইয়া খাওয়া দাওয়া করানির পরে আলিশারে মাদ্রাসাত রেডি করা। আর আনাবিয়া তো সেম, এখন আটা হিকিছইন, খালি সবতা ঘরর যেতা আছে ক্যাবিনেটও খুলিয়া ওখান বার করা, ওখান বার করা, এই যে টপাত টপাত করিয়া আটিরা। তো এই যে আমাদের ঘরের এই অবস্থা এখন। আলিশারেও ফ্রেশ করছি, জিবরানরেও ফ্রেশ করছি, আনাবিয়াও মোটামুটি তাইরেও ফ্রেশ করিলাইছি। তো আলিশা এখন মাদ্রাসা থাকি আইছইন, আইয়া তানরে এগেইন আমরা ফ্রেশ করছি। আর ইবায়দি ভাই বইনর খেলা স্টিল now চলের। তো ওলাউ আর কি আমরার দিনকাল যার। আর আনাবিয়া তো সব সময় এখন জিবরানর লগে লগে আছে। সবাই ভালা থাকবা, কথা অইবো নেক্সট ব্লগো। আল্লাহ হাফিজ।